우리 따로 국밥하고 전부 다 그래가지고 일을 열심히 하고 뭐 맛있네. 밥맛이 참 좋아. 혼자 먹을 때는 밥맛이 없어가지고 그걸 하는데 술을 내가 많이 못먹거든. 못먹는데 좋아갖고 술을 두 번 못붙는기라. 그렇더니 너무 즐겁잖아 오늘. 혼자 맨날 외롭게 있다가 여럿이 이래 와가지고 이래 북적대고 이래 말도 하고 이런 데서 말법도 없지. 하루 종일 입을 탁 다물고 밭에서 일을 하다가 보면 사실은 저녁에 오면 입에 곰팡이 싫어요. 진짜 사실은. 정말 그 정도로 입에 냄새도 나고 막 이래요. 그럴 때 속상하지 많이. 외롭긴 한데 외로울 때는 노래로 불러야지. 정주고 떠난 사람 못 잊어서 울긴 외우라 추억을 뿌려놓은 당신이기에 나는 행복했다 할래요. 끝까지 꺼 미련이야 버리면 그만인 것을 끈끈한 정 때문에 정 때문에 외로워 혼자 울고 있어요. Are you flamu? Good, I'm not afraid that. 너무 제대로 분해야던 저번에 박수 쳐버려 설정 사람이 없잖아. 그라마 좀 속이 편안하고 좋지. 속이 편안하고 신난다. 안 부르고 속이 답답한 것보다는 불러 보고 속이 편안하게 많지. 상가 번호 1번 핀란드에서는 따로 국밥입니다 제가 노래를 진짜 못하거든요 못하는데 일단 우리 할머니를 위해서 그래도 짜자라짜라짜라짠짠짠 당신을 위한 나의 사랑은 무조건 무조건이야 당신을 위한 나의 사랑은 특급 사랑이야 대평양을 건너 대서양을 건너 인도양을 건너서라도 무조건 달려갈 거야 짜자라짜라짜라짠짠짠짠 잘한다! 무대 무대 우리 막내! 가삭한 우리 막내! 막내! 네 막내 재롱 좀 부리겠습니다 내 거친 생각과 불안한 눈빛과 그걸 지켜보는 나 그건 아마도 전쟁 같은 사랑 난 위험하니까 사랑하니까 너를 위해 떠나줄 거야 너를 위해 떠나줄 거야 잘했어 잘했어 내 보다는 조금 모나지만 한 명 못 당하죠 혼자 하면 맨날 1등 해야 내 혼자 부를 때는 살짝 저희 중에서도 제가 듣기는 할머니 살짝 맨날 혼자 있다가 같이 먹으니까 너무 맛있는 거야 그래가 자꾸 홀짝홀짝 먹다가 보니까 고마 술이 체붓는 개라 아이고 눈은 실실 깡기지 막 몸은 이상하게 가슴은 두근두근하지 그랬는데도 여럿이 있으니까 눕지도 안 하고 너무 즐거워갖고 너무 좋아갖고 속상한 일도 하도 넌 많으니 놀지도 하면서 살아가세 곰 세 바리가 한 질 있어 아빠 곰 엄마 곰 애기 곰 아버지 바지 핫바지 용판을 잘라서 암버소방 만들자 삐빠빠 바이올라 시스 마이 베이베 삐빠빠 바이올라 고기 마이 베이베 한 잔 먹고 노래를 얼마